The Epistle of Jude. Iouda, chapter 1. Ioudas, Ἰεσοῦ Χριστοῦ doulos, ἀδελφὸς δὲ Ἰακώβου, τοῖς ἐν Θεῷ Πατρὶ ἁγιασμένοις καὶ Ἰεσοῦ Χριστῷ τετηρημένοις κλητόις. Ἐλέος ὑμῖν καὶ εἰρήνη καὶ ἀγάπη πληθυνθείη. Ἀγαπητοί, πᾶσαν σπουδὴν ποιούμενος γραφεῖν ὑμῖν περὶ τῆς κοινῆς σωτηρίας, ἀνάγκην ἔσκον γράψαι ὑμῖν παρακαλῶν ἐπαγωνιζέσθαι τῇ ἁπάξ παραδοθεῖσι τοῖς ἁγίοις πιστί. Παρεισίδουσαν γάρ τινις ἄνθρωποι, οἱ πάλαι προγεγραμμένοι εἰς τοῦτο τὸ κρῖμα, ἀσεβεῖς τὴν τοῦ Θεοῦ ἡμῶν χάριν μετατιθέντες εἰς ἀσελγείαν, καὶ τὸν μόνον Δεσποτεῖν Θεὸν καὶ Κύριον ἡμῶν Ἰεσοῦν Χριστὸν ἀρνούμενοι. Ὑπομνήσαι δὲ ὑμᾶς βούλομαι εἰδότας ὑμᾶς ἅπαξ τοῦτο, ὅτι ὁ Κύριος λαὸν ἐκ γῆς Αἰγύπτου σώσας τὸ δεύτερον τοὺς μὴ πιστευσάντας ἀπολέσιν. Ἀγγέλους τε τοὺς μὴ τηρησάντας τὴν ἑαυτῶν ἀρχὴν ἀλλὰ ἀπολειπόντας τὸ ἴδιον οἰκετήριον εἰς κρίσιν μέγαλης ἡμέρας δεσμοῖς ἀείδιοις ὑπὸ ζόφον τετηρήκεν, ὡς Σόδομα καὶ Γομόρρα καὶ αἱ περὶ αὐτὰς πόλεις τὸν ὁμοίον τουτοῖς τρόπον ἐκπορνευσάσαι καὶ ἀπελθοῦσαι ὀπίσω σαρκὸς ἑτέρας προκεῖνται δέγμα πύρος αἰωνίου δίκην ὑπεκοῦσαι. Ὁμοιῶς μὲν τοι καὶ οὗτοι ἐνουπνιαζόμενοι σάρκα μὲν μιαινοῦσιν, κυριοτήτᾳ δὲ ἀθετοῦσιν, δόξας δὲ βλασφημοῦσιν. Ὁ δὲ Μιχαὴλ ὁ ἀρχἄγγελος, ὅτε τῷ διαβολῷ διακρινόμενος διελέγετο περὶ τοῦ Μωσέως σώματος, οὐκ ἐτολμήσεν κρίσιν ἐπενιγχεῖν βλασφημίας, ἀλλ᾽ εἶπεν ἐπιτιμήσαι σοι Κύριος. Οὗτοι δέ, ὅσα μὲν οὐκ οἴδασιν βλασφημοῦσιν, ὅσα δὲ φυσικῶς ὡς τὰ ἀλόγα ζῶα ἐπιστάνται ἐν τουτοῖς φθειρῶνται. Οὐαὶ αὐτοῖς, ὅτι τῇ ὁδῷ τοῦ Καΐν ἐπορυθήσαν καὶ τῇ πλανῇ τοῦ Βαλαὰμ μισθοῦ ἐξεκούθησαν καὶ τῇ ἀντιλογίᾳ τοῦ Κορὲ ἀπολῶντα. Οὗτοί εἰσιν ἐν ταῖς ἀγάπαις ὑμῶν σπιλάδες, συνυιωκούμενοι ἀφοβῶς ἑαυτοὺς ποιμαινόντες, νεφέλαι ἀνύδροι, ὑπὸ ἀνέμων παραφερόμενοι, δένδρα φθινοπωρινὰ, ἀκάρπα δῆς ἀποθανόντα ἐκριζωθέντα, κύμματα ἄγρια θαλάσσης, ἐπαφριζόντα τὰς ἑαυτῶν ἀισκούνας, ἀστῆρες πλανῆται, οἷς ὁ ζόφος τοῦ σκοτοῦς εἰς αἰῶνα τετηρεῖται. Προεφητεῦσιν δὲ καὶ τουτοῖς ἑβδόμως ἀπὸ Ἀδὰμ Ἐνὼχ, λέγων· ἰδοὺ ἦλθεν Κύριος ἐν ἁγιαῖς μυριάσιν αὐτοῦ, ποιήσαι κρίσιν κατὰ παντὸν καὶ ἐλέγξαι πάντας τοὺς ἀσεβεῖς αὐτῶν, περὶ παντῶν τῶν ἐργῶν ἀσεβείας αὐτῶν, ὧν ἐσέβησαν, καὶ περὶ παντῶν τῶν σκληρῶν ὧν ἐλαλήσαν κατ᾽ αὐτοῦ ἁμαρτώλοι ἀσεβεῖς. Οὗτοί εἰσιν γογγύσται μεμψιμοίροι κατὰ τὰς ἐπιθυμίας αὐτῶν πορευόμενοι καὶ τὸ στόμα αὐτῶν λαλεῖ ὑπερόγχα, θαυμαζόντες πρόσωπα ὠφελείας χάριν. Ὑμεῖς δέ, ἀγαπητοί, μνησθείτε τῶν ῥημάτων τῶν προηρημένων ὑπὸ τῶν ἀποστόλων τοῦ Κυρίου ἡμῶν Ἰησοῦ Χριστοῦ. Ὅτι ἔλεγον ὑμῖν ὅτι ἐν ἑσχατῷ χρόνῳ ἔσονται ἔμπληκτοι κατὰ τὰς ἑαυτῶν ἐπιθυμίας πορευόμενοι τῶν ἀσεβειῶν. Οὗτοί εἰσιν οἱ ἀποδιοριζόντες ψύχικοι, πνεῦμα μὴ ἔχοντες. Ὑμεῖς δέ, ἀγαπητοί, τῇ ἁγιωτάτῃ ὑμῶν πιστοὶ ἐποικοδομοῦντες ἑαυτοὺς ἐν Πνεύματι Ἁγίῳ προσευχόμενοι. Ἑαυτοὺς ἐν ἀγάπῃ Θεοῦ τηρήσατε, προσδεχόμενοι τὸ ἔλεος τοῦ Κυρίου ἡμῶν Ἰησοῦ Χριστοῦ εἰς ζωὴν αἰώνιον. Καὶ οὖς μὲν ἐλεεῖτε διακρινόμενοι, οὖς δὲ ἐν φόβῳ σώζετε, ἐκ πυρὸς ἁρπαζόντες μισοῦντες καὶ τὸν ἀπὸ τῆς σάρκος ἐσπιλώμενον χιτῶνα. Τῷ δὲ δυναμενῷ φυλάξαι αὐτοὺς ἀπταίστους καὶ στῆσαι κατενώπιον τῆς δόξης αὐτοῦ ἀμώμους ἐν ἀγαλιασίᾳ. Μονῷ σοφῷ Θεῷ Σωτήρι ἡμῶν, δόξα καὶ μεγαλωσύνη, κράτος καὶ ἐξουσία, καὶ νῦν καὶ εἰς πάντας τοὺς αἰῶνας. Ἀμήν.